머리 찝히면 말이에요. 후드 쪽 조금만 이렇게 할게요. 제 머리. 머리 한번 들어볼까요? 완전 위로 올릴까요? 네. 완전 올릴까요? 네, 됐어요. 할게요 이제. 아파요. 네, 왼쪽. 아파요. 조금만 더 약하게 할게요. 이렇게 할게요. 네. 네. 오른쪽 손 한번 올려주세요. 가세요. 됐어요. 손 내리시고 목 깊게 파티 깊게 열어주세요. 아! 머리카락 거기 왼쪽 이렇게. 간지러워요? 네. 할 수 있겠어요? 계속? 네, 조금만 잘. 조금만 네. 약하게? 네. 이 부위 할 수 있겠어요? 괜찮아요. 너무 아파서 그래요. 너무 아파서. 지금 운동 안 한다고요? 아니요, 요거만 해요. 요거만. 남았을 때. 운동 안 하시는데 왜 이렇게 최근에 뭐 무리한 거 있어요? 누구지? 맨날 이래요. 가지려고 손 올리고 있어요. 그냥 이렇게 손 올리고 있어요. 같이 하는 게 아니라 네. 아파요. 아파요. 됐습니다. 네. 손 내리고 왼쪽 손. 네. 아. 오른쪽만. 왼쪽도 살짝만 할게요. 그냥 네. 많이 안 할게요. 왼쪽은 좀 괜찮아요. 괜찮아요? 오른쪽이 많이. 많이 뭉치는 것 같아요. 네. 좀 세게 해도 되네요. 아니요.
네트워크. 으아. 네, 다음 시작한 일어나세요. 일어나시다. 목어깨 조금 회전시키세요. 그리고 베개 밟고 저쪽 벽 보고 옆으로 누우세요. 옆으로. 베개가 어딨어요? 여기 있어요. 아, 누워. 여기로 기 엉덩이 뒤로 조금만 더. 됐어. 상체도 조금만 더 와주시면 돼요. 스탑. 됐어요. 요거 살짝 구부리고 어깨 한번 주세요. 힘 빼봐요. 내려놓고. 이거 완전 힘 빼고 내려놓으시면 돼요. 편하게 쓰세요. 살살. 살살. 왜요? 그냥 웃겨서 웃겨요. 클레이가 된 것 같아. 클레이가 된 것 같다고요? 반죽 때문에. 힘 빼시고. 잠시 여기 살짝 저 잡아줘요. 그리고 엘보 살짝 구부려주세요. 그렇게 있어요. 살짝 살짝 힘 빼봐요. 응. 그럼 저 잡아주세요. 네, 그렇게 잡아. 네, 숨 들이마시고 후 들이마시고 후 들이마시고 골반이에요. 후 됐습니다. 여기 살짝 걸어놓고 내려놓고 있어요. 잠깐만요. 이렇게 걸어놓고 내려놓고 있어요. 이게 살짝 측면 이렇게 조금 벌릴게요. 안 아파요. 숨 한번 들이마실게요. 후 살짝 비틀면서 이렇게 벌릴게요. 다시 숨 들이마시고 비틀면서. 이거 너무 아프다 근데. 저요? 아니 이거 뾰족한 게 있어서 숨 들이마실게요. 후 비틀면서 살짝 다시 반대로 비틀면서. 됐어요. 그대로 있으세요. 아우 아파요. 너무 아파요. 네. 숨 내려마실게요. 후 살짝 구부릴게요. 위로 좀 밀게요. 이렇게. 조금만요. 왜요? 아파요. 너무 아파요. 네, 이렇게 있으세요, 다비 씨. 무릎 살짝 구부리시고 양쪽. 아. 혹시 못하겠으면 말하세요 지금부터.
기대고 있을게요. 이렇게. 잠시 왼쪽 무릎 살짝만 굽을게요. 다리 힘 빼고 완전 내려놓고 왼쪽 무릎을 조금만 위쪽으로 됐어요. 살짝 힘 빼고 여기 조금 문지릅니다. 자, 오른쪽 무릎을 살짝 구부리고 스탑. 나. 하늘 바라보세요. 잠시 배 터치 조금 하겠습니다. 네? 배 터치 조금. 네네네네. 조금만 터치 할게요. 자, 더 약하게 해볼게요. 더 약하게, 더 약하게. 허리 쪽으로 합시다. 일어나서 자, 이제 얼굴 한번 찍어볼 거예요. 잠깐 보세요. 잠깐만, 잠깐만. 양쪽 다리 힘 빼시고 잠시 허리 좀 볼게요. 네. 네. 잠시 너무 아프면 말해요. 네. 꼬리 쪽에 조금 터치합니다. 너무 간지러워요. 내려와요. 알겠습니다. 이거 안 들어와요? 여기 꼬리뼈가 안 들어와요? 네. 요즘 운동 안 하니까 옛날만큼은 안 아프겠네. 네. 아,
왼쪽 할게요. 잠시만. 고관절 좀 들어가는 아파. 소리. 고관절 들어가는 소리. 양반다리나 이런 거 할 때 좀 안 힘들어요? 아파요. 아프죠? 네. 지금 다미 씨가 고관절 외전 시킬 때 좀 약간 아파요. 불안정한 것 같아요. 허벅지 뒤쪽으로 조금 합시다. 다리 더 내려놓으세요. 네, 손 내려가시고 후. 양손 한번 내려봐요. 한 번만. 됐습니다. 다리 한번 내려놓읍시다. 으쌰. 자, 다시 손 내려마시고 입으로 내쉬면서 후. 자, 다리 힘 빼세요. 네, 잠시 내려놓고 네. 호흡 좀 하세요. 잠시 일어납시다. 예? 일어나세요. 요거 베개 베고 저기로 옆으로 누우실까요? 저기. 알죠요? 응. 잠시 뒤로 조금. 오른쪽 골반을 뒤로 조금만 더 빼볼래요. 오른쪽 골반 뒤로. 이거 반대. 그쪽 반대. 아, 맞아. 그렇게. 나 오른쪽 아니구나. 이렇게 있어요. 잠깐. 자, 이렇게 살짝 구부리세요. 오른쪽을 조금만 더 구부릴 수 있어요. 됐어요. 숨 들이마시고 후. 이렇게 당길 거예요. 숨 들이마시고 후. 숨 들이마시고 후. 두 번만 더 합시다. 숨 들이마시고 후. 마지막 들이마시고 후. 왼쪽 손 조금만 채워주세요. 왼쪽 손. 쉬우라고요? 네. 여기 옆쪽 이렇게 네. 갖다 대기만 할게요. 힘 빼고 나 되기만. 뭐라고요? 아니야. 갖다 이렇게 대기만 할게요. 이렇게 숨 한번 들이마셔주세요. 후. 마지막 한 번. 후. 뒤에? 됐습니다. 다리 한번 내려놓고 호흡 두 번. 네. 거의 끝났어요. 다리 한 번만 하고 끝낼게요. 하늘 바라보고 누워주세요. 다리 한번 내려놓으세요. 스트레칭 한번 하고 끝냅시다. 다리 내려놓고 숨 들이마실게요. 잠시 힘 빼고 후. 90도 더 이상 안 갈게요. 여기 최대. 여기 최대. 네, 진짜. 여기까지만 할게요. 안 돼. 숨 내쉬고 네, 무릎만 살짝 펴주세요. 아파요. 이렇게 들이마시고 자 최대 이렇게 3초 둘 셋 자세만 좀 바꿀게요. 살짝 내려서 이 상태에서 이렇게 할게요.
3초. 아 진짜 안 되겠는데? 둘, 셋. 됐어요. 내리세요. 다시 천천히 내리. 호흡 한번 하고. 다시 저희 천천히 일어나서 완전 여기 일어나세요. 네. 일어나서 골반이랑 무거게 좀 돌리고 마무리하세요. 네. 다시 무겁게 조금 돌리고 머리 들어가고. 호흡 좀 돌리고. 아 골반을 조금 회전시켜주세요. 네, 다음시 오늘 여기까지 하겠습니다. 수고하셨습니다.